南韓總統尹錫悅因為舊年戒嚴風波，予人以內亂主謀的罪名來起訴。佇咧羈押52工了後，昨昏予人放出來，轉去官舍。尹錫悅嘛透過律師聲明，感謝法官佮民眾支持。支持的民眾舉著南韓佮美國的國旗。南韓總統尹錫悅佇首爾拘留所羈押52工了，傳講可能會被放出來。最現場的人是愈積愈濟。這个穿番紅衫、掛尹錫悅面殼的查埔人，對抗議民眾邊仔行過，看會出來社會上支持佮反對的聲音攏有，雙方對戒嚴的認知差誠濟。南韓檢方佇咧初八決定放棄抗告，當地時間昨暝晚，尹錫悅行出拘留所大門，伊笑笑的向支持者拍招呼，一直行禮致意，毋過無發言，欲按怎上車轉去首爾龍山區的官舍。 오랫동안 기다리면서 빨리 못 나오셔서 굉장히 안타깝고 너무 힘들게 기다렸는데요. 그래도 기다렸다는 보람이 굉장히 많았고요. 反對尹錫悅抗議者也佇咧現場挹大旗，聽著尹錫悅被放出來消息，予𪜶誠無法度理解。 자기 발로 걸어서 나오고 지지자들이랑 인사하는 것까지 보니까 좀 민주주의 사회에서 일어날 수 없는 좀 상식 밖의 일이 일어난 것 같아서 좀 어이가 없었고요. 尹錫悅佇咧舊年12月初三宣布戒嚴，毋過佇6點鐘了後，就因為國會表決反對而解除，戲劇性的短命戒嚴，也予伊成做韓國第一位因為刑事控訴被逮捕的在任總統。伊佇咧被放出來了後，也由律師代表發聲明，感謝法官糾正非法的行為。因若南韓憲法法庭按算佇這個月中對彈劾案做宣判。公視新聞綜合報導。